มากินข้าวเช้านำกันเด้อพ่อแม่พี่น้อง ช่วงนี้ก็ห่างหายไปดน จากต้มซอกต้มเส้น เป็นพวกต้งพวกตำ บ่คิดอยากว่าซั่นซะเนาะ มื้อนี้ก็บรรยากาศก็ค่อนข้างจะครึ้มๆ แด่ ข้างนอกก็ฝนบ่ตกแด่ แล้วก็บ่ฮ้อน แต่ว่ามันบ่มีแดดหั้นนะ ฟ้าบดมืดอึมครึมเลยพี่น้อง ข้อยก็เลยคิดอยากกินต้มเส้น แล้วอีกอย่างมันก็มีแบบว่าเนื้อแบบเนื้อหมูติดมันหั้นนะพี่น้อง เหลือจากมื้อวานนี้ที่ว่าข้อยเสียบเฮ็ดหมูปิ้งว่าซั่นซะ มันก็คือจิแซ่บ เบิ่งสีสันพี่น้องเอ้ย เนื้อหมูติดมัน ติดแบบติดน้ำมันฉ่ำเลย แต่ว่ามาต้มนี่ก็ค่อนข้างจะแซ่บแล้วล่ะ ปิ้งก็แซ่บ ทอดก็แซ่บ แล้วก็เอามาเฮ็ดเป็นพวกจงพวกจุ่มนี่ก็แซ่บเด้ แต่ว่ามันบ่มีหม้อกระทะพี่น้อง อยากกินหมูกระทะ แต่ว่าก็คือว่าหั่นล่ะ ถ้าหากว่าไปซื้อหม้อที่แบบว่ามาแบบจิ้มจุ่มหั้นนะ มีตัวปิ้งแด่ แล้วก็มีแบบว่าคล้ายๆ กับหม้อกระทะ แต่ว่ามันจะแยกออกไปเนาะ แยกออกแบบว่ามีที่ปิ้ง แล้วก็มีที่ต้มแบบต้มซอกต้มเส้น แล้วก็ต้มผักจั่งซี้นะ แต่ว่าช็อปไทยหั้นประมาณ 70 กว่ายูโรพี่น้อง แต่ถ้าอเมซอนก็จะถูกลงมาแด่เนาะ แต่ว่าก็ยังบ่ทันได้สั่ง อีกอย่างเฮือนข้อยมันเป็นแบบว่าเฮือนปิดหั้นนะพี่น้อง ถ้าหากว่าเฮาเฮ็ดแบบว่าเฮ็ดสุกอกสุกี้ หรือว่าอันนั้นก็อาจจะง่าย แต่ถ้าหากว่ามาเฮ็ดแบบปิ้งย่างใส่เฮือนนี่ โอ้ ข้อยก็บ่แนะนำปานใด เพราะว่าควันมันก็จิแบบว่าตลบอยู่ในบ้านว่าซั่นซะ ก็เลยบ่สั่งมาจักเทื่อพี่น้อง แต่ว่าคิดอยาก เพราะฉะนั้นแล้วก็เลยแบบว่ากินอันที่แบบว่ามันบรรเทา แล้วก็กินไปได้ก่อน บ่ต้องแบบว่าเอามาปงมาปิ้ง แต่ถ้าอยากแบบปิ้งแท้ๆ ก็เอาเข้าเตาอบเอา มันจั่งค่อยแบบว่าบ่มีกลิ่นเหม็นในบ้านว่าซั่นซะ แล้วก็มื้อนี้ข้อยก็จะมาต้มเส้นพี่น้อง ต้มเส้นนี่ก็ถ้าหากว่าอยากกินเส้นแซ่บๆ ก็กาพ่อใหญ่ทองปรุงเด้อ ซื้อมาจากร้านเอเชีย หรือว่าร้านจีนนั่นแหละเนาะพี่น้อง มื้อนี้ข้อยก็ค่อนข้างจะใส่หลายเด้ ตอนแรกหยิบขึ้นมาก็รู้สึกว่ามันน้อยๆ แต่ว่าพอเวลาเอาใส่หม้อแล้วก็ โอ้ หลายเติบพี่น้อง แฮ่งว่าบ่อยากกินข้าวอยู่ แต่ว่าก็อยากมาต้มซดน้ำฮ้อนๆ หั้นนะ แต่ว่าก็ใส่เส้นหลายโพดพี่น้องเอ้ย แต่ว่าก็บ่เป็นหยังดอก บ่หมดก็เก็บไว้กิน หั้นบ่กินแล้วก็เก็บถิ่มแค่นั้นล่ะ มื้อนี้ก็จะต้มใส่เนื้อหมู แล้วก็ใส่เห็ด เห็ดหยังเกาะ เห็ดเข็มทอง ใส่ขิง แล้วก็ใส่ก้านผักชี หรือว่าก้านหอมป้อม แล้วก็จะใส่คนอร์ ใส่คนอร์ ซีอิ๊ว เกลือ น้ำตาล แค่นั้นเอง บ่ได้ใส่หยังหลายเด้ ปรุงแค่นี้ก็รสชาติก็ค่อนข้างจะโอเคแล้วว่าซั่นซะ แต่ว่าสังเกตเวลาน้ำมันแห้งมึงแหม เส้นหลายหลายพี่น้อง เส้นหลายหรือว่าถ้วยข้อยมันน้อยบุ แต่ว่าก็มันรู้สึกว่ามันหลายหั้นแหละว่าซั่นซะเนาะ ถ้าหากว่าช่วงใดกินข้าวหลายก็สิรู้สึกว่ามันน้อย บ่พอ บ่อิ่ม แต่ถ้าหากว่าเป็นช่วงที่แบบว่าบ่ค่อยเจริญอาหารปานใดก็รู้สึกว่ามันหลาย หลังจากนั้นก็จิโรยแบบว่าหน้าด้วยผักชีหรือว่าหอมป้อม แล้วก็จิใส่พริกไทยลงไปนำเด้อเพื่อความหอม แล้วก็จิเติมพริกลงไปหน่อยหนึ่ง